오늘은 이 분홍색 꽃 소개해 드릴게요. 이 분홍색 꽃은 모과꽃입니다. 우리가 모과꽃은 흔히 보기가 쉽지 않지요. 네, 이렇게 봄에 예쁜 분홍색 모과꽃을 피우고 나중에 초록색 열매가 열리고 가을이 되면 노란색으로 큰 열매를 맺지요. 이 모과는 우리 감기 걸렸을 때, 목이 아팠을 때 차나 청을 만들어서 먹으면 아주 효과가 좋고, 또 근육이 긴장됐을 때 그 긴장된 근육을 푸는데 아주 탁월한 효과가 있어서 한방에서는 한방의 근육 영양제로 통하는 약용 과일이 모과입니다. 예쁜 모과, 그리고 대나무 소리 들으시면서 바쁘시지만 잠깐 쉬었다 가시면 몸과 마음 쉬시는데 기분 전환하시는데 도움 될 것 같습니다. 모과 감상하셔요.